ఈరోజు దేవుని వాగ్దానము 1 కొరింథీ 14వ అధ్యాయము 1వ వచనము. ప్రేమ కలిగి ఉండుటకు ప్రయాసపడుడి. ప్రేమ అనే మాట చాలా విలువైనది. ఈ లోకములో అన్నీ నిరర్ధకమే, కానీ మన జీవితంలో విశ్వాసము, నిరీక్షణ, ప్రేమ ఇవి 3 నిలుచును. ఈ మూడిటిలో శ్రేష్టమైనది ప్రేమయే. నిన్ను వలె నీ పొరుగువారిని ప్రేమించుము అనే ఆజ్ఞ ముఖ్యమైనది. ఎదుటివాని ఎడల అసూయ, ద్వేషము, అసహ్యము పెంచుకొనుట కంటే ప్రేమించడం మనము నేర్చుకోవాలి. ఒక గ్రామంలో ఒక భార్య తన భర్తను విడిచి దూరంగా ఉంటూ ఉద్యోగం చేసుకుంటూ జీవిస్తూ ఉండేది. అయితే ప్రార్థన జీవితం కలిగి మానక దేవాలయానికి వెళ్తూ ఉండేది. ఆమె వద్దకు ఎవరు వచ్చినా భర్త పట్ల తన ద్వేషాన్ని వెల్లడి చేస్తూ మాట్లాడుతూ ఉండేది. ఆమె విపరీతమైన తలనొప్పితో చాలా బాధపడుతూ ఉండేది. అయితే ఒక ఆదివారం దేవాలయంలో దేవుని సేవకుని దగ్గరికి వచ్చి, అయ్యా, నాకు చాలా విపరీతమైనటువంటి తలనొప్పి వస్తుంది, నేను ఎంత ప్రార్థన చేసుకున్నా కూడా నా తలనొప్పి తగ్గట్లేదు అని సేవకునికి చెప్పింది. అప్పుడు సేవకుడు ఇలా మాట్లాడుతున్నాడు, అమ్మా, నువ్వు ఈ లోకంలో ఎవరినైనా ద్వేషిస్తున్నావా? దేవునికి విరుద్ధమైనటువంటి కార్యాలు నువ్వు చేస్తున్నావా? దేవుణ్ణి ప్రేమించు, నిజముగా విశ్వాసించు. అప్పుడు దేవుడు నీకు తప్పకుండా మేలు చేస్తాడు, నీలో ఉన్న ప్రతి బలహీనత దేవుడు తీసేస్తాడు అని దేవుని సేవకుడు చెప్పినప్పుడు ఆమె, నా భర్తను తప్ప నేను అందరినీ కూడా ప్రేమిస్తాను అని సేవకునితో చెప్పింది. అయితే సేవకుడు అన్నాడు, అమ్మా, నీ భర్తను ప్రేమించడము మొదలుపెట్టు అని చెప్పాడు. ఆమె ఆలోచించడం మొదలుపెట్టింది. అతనితో విడిపోయిన తర్వాత అతని గురించి ఎలా ప్రార్థిస్తానో అని అనుకుంటుంది. అవును, తప్పు తనదే కాదు, నాది కూడా ఉంది అని ఆలోచించింది. అలాంటప్పుడు నేను అతనిని ఎందుకు ద్వేషించాలి అని ఆలోచించింది. ఆ ఆలోచనతో తన భర్తపై ప్రేమను రోజు రోజుకి పెంచుకుంటుంది. నెల తర్వాత ఆమె దేవుని సేవకుని దగ్గరికి వచ్చి, అయ్యా, నేను నా భర్త దగ్గరకు వెళ్ళిపోద్దాం అనుకుంటున్నానని చెప్పి వెళ్ళింది. మరలా కొన్ని వారాల తర్వాత దేవుని సేవకుని దగ్గరికి వచ్చి, అయ్యా, నాలో ఉన్న తలనొప్పి దేవుడు తీసివేశాడు అని చాలా సంతోషించింది. అలా మనము కూడా ఈ లోకంలో ఎవరినైనా ద్వేషించి ఎవరినైనా అసహించుకుంటూ ఉన్నామేమో ఒకసారి మనం ఆలోచించుకోవాలి. ప్రతి ఒక్కరిని మనము ప్రేమించడము నేర్చుకోవాలి, ప్రేమించడానికి ప్రయత్నించాలి. అలా చేస్తే దేవుడు మనలందరినీ కూడా ప్రేమించడానికి ఆయన ఎప్పుడూ సిద్ధంగానే ఉంటాడు. దేవుడు నిన్ను కూడా ప్రేమించి నీ ప్రతి అనారోగ్యమును, ప్రతి అవసరతను తీర్చి ఏ లోటు లేకుండా నేను ఎల్లప్పుడూ కాపాడడానికి ఆయన ఎప్పుడు సిద్ధంగా ఉంటాడు. దేవుడి వాక్యమును దీవించును గాక.